హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. హరే కృష్ణ మాతాజీ, ప్రణామాలు మాతాజీ. అందరికీ ఇస్కాన్ మంగళూరు వారి తరపున ఈ క్లాసులు నిర్వహింపబడుతున్నాయి. సెకండ్ లెవెల్లో మీరు రాజవిద్య రాజగుహ్య యోగం చూస్తున్నారు కదా. నిన్న కూడా ఈ కొంతవరకు తెలుసుకోవడం జరిగింది. మళ్ళీ ఈరోజు ఇదే చాప్టర్ మనము కంటిన్యూ చేయబోతున్నాము. రాజవిద్య రాజగుహ్యంలో మనం చూసాం నిన్నటి వరకు భగవంతుడు అత్యంత విద్యల్లోకెల్లా రారాజు వంటి ఈ విద్యని అర్జునుడికి బోధిస్తున్నారు. అది ఆజ్ఞ. ఎందుకంటే గుహ్యము, గుహ్యతరము, గుహ్యతమమైనటువంటిది అంటే శుద్ధ భక్తియుత సేవ. గుహ్యం అంటే మనం ఏంటి అని తెలుసుకోవడం, మన దేహం కాదు ఆత్మ అని తెలుసుకోవడము, భగవంతునికి మనకున్న నిత్య సంబంధము. అలాగే 7 చాప్టర్లో భక్తియుత సేవ చూసాము. ఇప్పుడు అత్యంత ఘనమైన భగవంతుడి యొక్క విశుద్ధ భక్తియుత సేవ ఎలా ఆచరించాలి, నవవిధ భక్తి మార్గాల ద్వారా, అది చూస్తూ నిన్న చూసాం కదా. మోహపరవశులైన వారు ఎలా ఉంటారు, దానవ నాస్తిక భావాలతో మోహితులు అవుతూ ఉంటారు. వాళ్ళ కామకర్మలు కానీ వాళ్ళ జ్ఞానం కూడా వ్యర్థమవుతుందని మనం నిన్న తెలుసుకున్నాము కొన్ని శ్లోకాల్లో. అలాగే వాళ్ళ భగవంతుడి యొక్క యోగమైశ్వరం, ఆయన యొక్క అచింత శక్తి ఎలా ఉంటుంది ఈ భౌతిక సృష్టి మీద అని చెప్పేసి నిన్న చూడడం జరిగింది. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కదా మహ్యం దదాతి సపదాంతికం. వందేహం శ్రీగురో శ్రీయుత పదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा. हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा कृष्ण कृष्णा हरे हरे, हरे राम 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 हरे हरे. विष्णुपादाय कृष्ण वैष्णवभूतले श्रीमते भक्तिवेदांत स्वामी नामिने नामस्य जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. మనము నిన్న చూసాం కదా, అది గుప్త జ్ఞానం అంటే అత్యంత గుహ్యమైన జ్ఞానం, అది రహస్యమైనది. గుహ్యం దేహమాత్మల వ్యత్యాసం ద్వారా, అతి రహస్యమైందన్న గుహ్యతరం భక్తియుత సేవ యొక్క జ్ఞానము, కృష్ణ సంబంధం యొక్క జ్ఞానము అత్యంత రహస్యమైనది. శుద్ధ భక్తియుత సేవ మరియు కృష్ణుని ప్రతిస్పందన.
ఇప్పుడు మనం అవజానంతి మా మూడులు భగవంతుణ్ణి తెలుసుకోలేరు అని. అలాగే ఈ తెలుసుకోలేకుండా ఆ మోహపరవశులైన వారు, దానవ నాస్తిక భావములతో ఉన్నవారు ఆ భ్రాంత స్థితిలో వాళ్ళకి ఆ ముక్తికి సంబంధించిన వాళ్ళకి ఎన్ని ఆశలు ఉన్నా, కామకర్మలు ఉన్నా, జ్ఞాన సముపార్జన ఉన్నా కూడా వ్యతిరేకం, అదే అవంతా కూడా వ్యర్థమవుతుంది. ఎందుకంటే భగవంతుణ్ణి వాళ్ళు అక్కడ శ్రద్ధ విశ్వాసం లేదు, వాళ్ళకి తెలుసుకోలేకపోయారు అనమాట. భగవంతుణ్ణి ఆ గుర్తించలేకపోయారు. వ్యతిరేక భావం ఉంది కదా, అందుకని వాళ్ళు తెలుసుకోలేకపోయారు. మరి తెలుసుకున్న మహాత్ములు ఎలా ఉంటారు, వాళ్ళ గురించి చూద్దాం. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంత్యనన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. ఓ పార్థ, నా యొక్క దివ్యమైన ఆశ్రయించిన మహాత్ములు నన్ను ఈ సృష్టికి ఆదిమూలమని తెలుసుకుంటారు. అనన్య చిత్తముతో కేవలం నా యందే మనస్సు లగ్నం చేసి వారు నా యందే నిమగ్నం అవుతారు. ఇక్కడ మహాత్మానః, మహాత్ములు, మహాత్మ తూ కానీ మాం నన్ను పార్థ ఓ పృథాకుమార దైవీం దివ్యమైన ప్రకృతి ఆశ్రితాః ఆశ్రయించిన వారై భజంతి సేవ చేయుదురు అనన్య మనసః అచంచలమైన మనస్సు కలవారై జ్ఞాత్వా భూతాది మవ్యయం. జ్ఞాత్వా తెలుసుకుంటారనమాట. తెలుసుకొని భూతాది అంటే సృష్టికి మూలమైన అవ్యయం అంతము లేని ఈ పృథాకుమార చెప్తున్నారు. అర్జునుని భగవంతుడు చెప్తున్నారు, భ్రాంతులు కానటువంటి మహాత్ములు మాత్రము దైవీ ప్రకృతిని ఆశ్రయించి ఉంటారనమాట. వారు నన్ను ఆదియును అవ్యయుడు నాకు దేవదేవునిగా ఎరిగి ఉండటచ్చే నా భక్తియుత సేవలో సంపూర్ణముగా నిమగ్నులై ఉంటారు. మనకి జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మ సుదుర్లభ, మనకి 7వ అధ్యాయంలో వస్తుంది 19వ శ్లోకం. భగవంతుడే సర్వస్వము, అంతా భగవంతుడి మయమే, వాసుదేవ సర్వమితి. అలాంటి మహాత్ములు మహాత్మానస్తు మాం పార్థ, భ్రాంతులు కానటువంటి మహాత్ములు. వాళ్ళకి ఎలా తెలుసుకుంటారు? ఆది మనం నిన్న బ్రహ్మ సమితిలో చూసాం కదా, ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిల్ గోవింద సర్వకారణ కారణం. ఆయననే తెలుసుకున్నాడు. ఆది అవ్యయుడు. ఆయన ఏమైనా తరిగిపోయేవాడ? పూర్ణమద పూర్ణమిదం, పూర్ణుడైన భగవాన్ నుండి ఎంత తీసుకున్నా పూర్ణాలు వస్తూనే ఉంటాయి అన్నమాట. ఆ పూర్ణుడైన భగవాన్ అది ఆయన. ఆయన మీద మనస్సు లగ్నం చేస్తే భక్తియుత సేవలో సంపూర్ణంగా నిమగ్నులయ్యింది. ఇంతమంది మహాత్ములైన భక్తులు ఉన్నారు. అలా మన నారదుల వారు, భీష్మాచార్యులు, నేను చెప్పుకో శుద్ధ భక్తులు ఎంతో మంది ఉన్నారు మహాత్ములైన వారు. ప్రభుపాదుల వారు, శ్రీమతి రాధారాణి, అందరికంటే గోపికలు అత్యద్భుతమైన వాళ్ళు భక్తులు అనమాట. రాధారాణి వాళ్ళది ఎంత టాప్, ఇంకా వాళ్ళే హైయెస్ట్ భక్తిలో అంత. అటువంటి దైవీ ప్రకృతి, దైవీ ప్రకృతి అంటే దేవతా గుణాలు కలిగి ఉంటారు కదా, సత్వగుణంలో ఉంటారు, శుద్ధ సత్వంలో ఉంటారు. అంటే మహాత్ములైన వాళ్ళ వర్ణన ఈ శ్లోకంలో బాగా ఒసగబడుతుంది అన్నమాట, చెప్తున్నారు. అంటే దైవీ ప్రకృతిలో స్థితిని కలిగి ఉంటారు వాళ్ళు. అదే మహాత్ముల ఫస్ట్ లక్షణం అన్నమాట. ఎప్పటికీ కానీ వాళ్ళు ఉన్న ఈ భౌతిక జగంలో భౌతిక ప్రకృతి వాళ్ళని ప్రభావితమే చేయదు. అది మనకి 7వ అధ్యాయంలోనే చూసాం. ఎందుకంటే దేవదేవుడైన శ్రీకృష్ణుని శరణు వేడిన వాళ్ళు శీఘ్రమే ఈ భౌతిక ప్రకృతి నుంచి బయటపడి ఉంటారు అనమాట. అది మహాత్ముని ఫస్ట్ యోగ్యత, అదే ఫస్ట్ లక్షణం అనమాట. ఇప్పుడు మనం ఆధ్యాత్మిక శక్తి కంట్రోల్లోకి వచ్చేస్తారు భౌతిక శక్తిలోంచి. అది వచ్చినప్పుడు ఈ ఆధ్యాత్మిక ప్రకృతిలో వచ్చినప్పుడు అదే దైవీ ప్రకృతి అని చెప్పి చెప్పబడుతుంది అనమాట, ఆ మహాత్ముడు అనే స్థాయికి రావడానికి. ఈ సర్వకారణాలకు కారణం అని చెప్పుకున్నాం కదా. అప్పుడు భగవంతుని అలా తెలుసుకోగలిగితే ఇతరుల వైపు, అంటే ముఖ్యంగా ఈ అసలు భౌతిక ప్రకృతి వైపు అసలుకి మరలదన్నమాట. అది శుద్ధ భక్తుల సాంగత్యం. ఇదంతా ఎలా లభిస్తుంది? శుద్ధ భక్తుల సాంగత్యం. మనం ప్రహ్లాదుని తీసుకోవచ్చు, ధ్రువుణ్ణి తీసుకోవచ్చు, నారద మహర్షి యొక్క అద్వైతంలో వాళ్ళు ఎంత శుద్ధ భక్తులుగా మారారు అని చెప్పేసి చెప్పుకుంటాం అనమాట. ఈ కేవలం ఆయన దివ్య రూపం నందే అనురాగము ఆకర్షణ కలిగి ఉంటారన్నమాట.
అది మనకి చెప్పడం జరిగింది. అలాగే నెక్స్ట్ శ్లోకాల్లో మనకి సతతం కీర్తయంతో మాం యతంతశ్చ దృఢవ్రతాః నమస్యంతశ్చ మాం భక్త్యా నిత్యయుక్తా ఉపాసతే. ఇక్కడ ఈ మహాత్ములు ఎలా ఉంటారు? ఆ మహాత్ముల గురించి చెప్పుకున్నాం కదా. భగవంతుడి ఇంద్రియాన్ని తృప్తిపరచాలి. ఈ మహాత్ములు సతతం ఎల్లప్పుడూ కీర్తయంతః సంకీర్తనము చేయొచ్చు మాం నన్ను గూర్చిన యతస్తశ్చ యతంతశ్చ అంటే పూర్తిగా ప్రయత్నిస్తూ ఉంటారు. యతంతశ్చ దృఢవ్రతాః దృఢమైన నిశ్చయముతో నమస్యంతశ్చ ఆయనకే నమస్కరిస్తూ మాం భక్తియ మాం నన్ను భక్తితో నిత్యయుక్త నిరంతరము సంతత నిమగ్నుడై ఉపాసతే పూజింతులు నిత్యం పక్కకి అసలు చూడరనమాట. ఈ మహాత్ములు ఎల్లప్పుడూ ఆయన దివ్యలీలను గానం చేస్తూ దృఢ సంకల్పంతో పరిశ్రమిస్తూ వినయంతో నా ముందు ప్రణమిల్లుతూ నిరంతరం వారు నన్ను భక్తితో ఆరాధిస్తుంటారు. ఈ మహాత్ములు ఎలా ఉంటారు అనేది ఇక్కడ ఈ శ్లోకంలో చెప్పబడుతుంది. సతతం కీర్తయంతో ఎల్లప్పుడూ ఆయన్ని కీర్తిస్తుంటే అంటే సామాన్య మానవులకి ఒక ముద్ర మహాత్ములను ముద్ర వేయలేం. ఆ లక్షణాలు ఉన్నాయి. ఎప్పుడు దేవదేవుని శ్రీకృష్ణ మహిమనల్ని కీర్తించడం అందే నిమగ్నమై ఉంటారనమాట. కర్మలు వాళ్ళు చేసే పనులు అన్ని కూడా భగవంతుని కీర్తనం అందే సదా నియుక్తమై ఉంటాయి. అంటే కీర్తనం అంటే ఏమి? ఆయన నామ యశస్సు గుణ లీలలు అవి కీర్తించడానికే ఉపయోగించాలి. ఆయన లీలలు ఎన్నో ఉన్నాయి మనకి. భగవతం దశమస్కందం శ్రీకృష్ణ భగవాన్ లీలలు చెప్తూ ఉంటాయి. ఆయన బాల్య లీలలే అన్ని అంత అధికంగా ఉన్నాయి. పుట్టిన వారానికే పూతను సంహరించినప్పటి నుంచి గోవర్ధనకి మహాభారత యుద్ధం వరకు అనమాట. అన్ని కూడా కీర్తనీయాలి. కాబట్టి మహాత్ముడైన వాడు భగవంతుణ్ణి శ్రీకృష్ణుని ఎడ ఎప్పుడు కీర్తిస్తూ ఉంటారు. నారద మహాముని నిరంతరము నారాయణ మంత్రం ఇలా ఉన్నారు. ఈ నేటి యుగంలో చైతన్య మహాప్రభు వాళ్ళు నిరంతరం సతతం కీర్తయంతో మా హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే మహామంత్ర జపంతో ప్రపంచమంతా మారుమోగేటట్లు చేశారు. మా ప్రపాదుల వారు ఆచరణ పెట్టారు. షడ్గోస్వాములు ఎంత కృషి చేశారో. ఈ దివ్యలీల అంటే ఈ మహాత్ములైన వాళ్ళు ఈ ఈ ఇప్పుడు చెప్పుకున్నాం కదా, శ్రవణ కీర్తనాలతో కూడిన అంటే ఇప్పుడు నారద మహామునిని తీసుకోండి, శ్రవణము కీర్తనం. ఈ భక్తులంతా కూడా వాళ్ళ నుంచి శ్రవణం చేస్తూ తిరిగి కీర్తిస్తూ భక్తియుత సేవలో నిమగ్నమై ఉంటారన్నమాట. ఈ అలా తీసుకోవడంలో మనకి ముఖ్య శుద్ధ భక్తియుత సేవ రసాల్లో ఉంటుందని చెప్పాం. మామూలుగా రసాలు ఎన్ని ఉంటాయి? 12 రసాలు కదా. అందులో శుద్ధ భక్తియుత సేవకు సంబంధించి బృందావనంలో మనకు కనపడేటివి 5 ముఖ్యమైన రసాలు ఉన్నాయి. ఇది మనకి శాంతరసము, వాత్సల్య రసము, నందా యశోదలను చూసుకోవచ్చు, వాత్సల్య రసము, అలాగే దాస్య రసము, గోపాలకుడు, అలాగే ఈ ఇంకా మనకి లాస్ట్ మాధుర్య రసం, గోపికలు ఉన్నారు కదా, ఆ రసం. అలాగే ఆ నవవిధ రసాల్లో ఏదో ఒక భక్తి రసం ద్వారా ఆ భగవంతు సాహచర్యం పొందాలని వాళ్ళే, అది దృఢ నిశ్చయం అన్నట్టు. ఆ దృఢ వ్రతంతో ఉంటారు, దృఢ నిశ్చయంతో ఉంటారనమాట. అందుకు అన్ని తన మనస్సు, వాక్కు, కర్మలు, మనస్సు ద్వారా ఏది మాట్లాడినా మనసులో భగవంతుని కీర్తిస్తూ ఉంటారు. ఆ వాక్కు పలికినా భగవంతుని నామమే వస్తుంటుంది. కర్మల చేతలు కూడా భగవంతుడి కోసం అంటే ఇవన్నీ కూడా భగవంతుని సేవ ఎందే ఉపయోగించే వాళ్ళే ఆ మహాత్ములు. సంపూర్ణ కృష్ణ భక్తి రస భావనం అంటే అదే అనమాట. అది దృఢ వ్రత అంటే ఇంకా ఏం చెప్పుకోవచ్చు చెప్పాలంటే మనకి ఉన్నాయి ఇప్పుడు నేటి అనుసరించేటివి. ఏకాదశి మనకు వస్తూ ఉంటుంది, రైల్లోకి కృష్ణాష్టమి వస్తూ ఉంటుంది. అలాంటివి ఉపవాసించడము, భగవంతునితో నిరంతరమైన లీలలు గానం చేసుకోవడం. ఎందుకంటే భగవంతునికి దగ్గర కావాలంటే మనం ఇలాంటి కర్మల ద్వారా ఈ నియమ నిబంధనలన్నీ చెప్పబడ్డాయి. మహాత్ములు ఆచార్యులన్నీ మనకు పూర్వాచార్యులు నిర్దేశించబెట్టారనమాట. అలా అది అని ఈ ఈ భక్తి అనేది మనకి 2వ శ్లోకంలో చూసాం కదా.
సుసుఖం రాజవిద్యా రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. సుసుఖం కాబట్టి సులభమే కాకుండా ఆనందంతో, ఈ శ్రవణ కీర్తనలు ఎంత ఆనందం వస్తుందా, ఆచరించేకి సులభం అనమాట. అందుకని అంత కఠినమైన తపోనిష్టమాలు ఏమీ లేవు. ఇప్పుడు మంజునికి వర్ణాశ్రమ ధర్మం 4 చెప్పారు కదా, బ్రహ్మచర్యము, గృహస్థము, వానప్రస్థము, సన్యాసాశ్రమం అని మీరు చూసుంటారు అధ్యాయాల్లో, ముందు అధ్యాయాల్లో. ఎక్కడ ఉన్న ప్రపంచంలో ఏమున్న అత్యంత సుసుఖమైన ఈ భక్తియుత సేవలు, కృష్ణ భక్తి రస భావనంలో మనకు ఒక ఆధ్యాత్మిక చారిన ఆధ్వర్యంలో నెరవేరుస్తూ ఉంటే గడపచ్చు అనమాట. ఇలా చేస్తూ ఉంటేనే మహాత్మ. ఇది ఈ శ్లోకంలో చెప్తున్నారు. హరే కృష్ణ. మహాత్ముని కార్యకలాపాలు ఈ 14వ శ్లోకంలో చెప్పబడింది. కీర్తనం, సతతం కీర్తన, ఎల్లప్పుడూ జపిస్తూ ఉండడం, దృఢమైన వాగ్దానంతో, విశ్వాసంతో, నమస్యంత ప్రణామాలను అర్పిస్తూ ఆయనకే ఉండడం, నిత్యయుక్త ఎల్లప్పుడూ లీనమై ఉండడం. తదుపరి భగవంతుణ్ణి మనము ఇతర రకాల ఆరాధనలు మనకి కొన్ని శ్లోకాల్లో చెప్పబడుతుంది అన్నమాట. ఈ భగవంతుణ్ణి ఎలాగా ఇతర రకాల ఆరాధించే వాళ్ళు భగవంతుని మనకి దివ్య రూపైన శ్రీకృష్ణ భగవాన్ని ఆరాధిస్తుంటారు. కొంతమంది జ్ఞాన సముపార్జన యజ్ఞమునందు మనకి 15వ శ్లోకంలో చెప్తారు. జ్ఞాన యజ్ఞేన చాప్యన్నే యజంతో మాముపాసతే ఏకత్వేన పృథక్త్వేన బహుదా విశ్వతో ముఖం అని చెప్పేసి చెప్తారనమాట. అంటే ఇతరులు దేవదేవుడైన భగవంతుణ్ణి అద్వితీయుడు, ఇద్దరు రూపులు, విశ్వరూపం ఆరాధించే వాళ్ళు, కనిష్ట భక్తులు మొట్టమొదట ప్రవేశించిన వాళ్ళు అనమాట. 3 రకాలు ఉంటాయి కదా. ఈ ఏకత్వేన అంటే ఈ మనకి భగవంతుని మహాత్ముల స్థాయికి చెందకున్నా కానీ మనము 15 చెప్తారు కదా మనకి ఆరాధకులు 15వ అధ్యాయం దాంట్లో వస్తారనమాట. ఏది ఆర్తో జిజ్ఞాసురార్థార్థి జ్ఞాని చ భరతర్షభ. నెక్స్ట్ వస్తుంది మనకి 15వ శ్లోకంలో చెప్పబడ్డారు. వాళ్ళకి 3 రకాలుగా ఉంటారు. ఆర్తులు, జిజ్ఞాసులు, అర్థార్థులు, జ్ఞాన సంవర్ధన అయిన నియుక్తుల వాళ్ళు. దాంట్లో చూసాం మనం 7వ అధ్యాయంలో. వీళ్ళకంటే కూడా ఇంకా తక్కువ స్థాయిలో ఉంటారు భక్తులు కొందరు. వాళ్ళు మొదటి రకం వాళ్ళేమో ఆత్మనే భగవంతుడు తలిచి తమను తాను అర్చించుకుంటూ ఉంటారు. 2వ రకం వారు భగవంతుడికి ఏదో ఒక తోచిన రూపం ఇచ్చేసి 3వ రకం వారు భగవంతుడి విశ్వరూపాన్ని అనమాట. అందుకు అలాగా అద్వైతులు తమను తామే పూజిస్తున్నారంటే మనలో కూడా భగవంతుడు ఉన్నారు. అలాగా అదే భావంతో పూజిస్తే భగవద్ దర్శనం. ఎందుకంటే పరమాత్మని, మన ఆత్మస్వరూపాలు కాబట్టి పరమాత్మ పూజిస్తున్నారని అనుకోవచ్చు అన్నమాట. అలాగే 2వ తరగతి చెందిన వాళ్ళు నిరాకారవాదులు ఉంటారు కదా, వాళ్ళైతే గనక భగవానికి బ్రహ్మజ్యోతిని, శూన్యాన్ని ఆరాధిస్తూ ఉంటారనమాట. ఇక 3వ తరగతి చెందిన వాళ్ళు విశ్వాన్ని తప్ప ఏం ఊహించుకోరు కాబట్టి విశ్వాన్నే దివ్యంగా భగవంతుని, విశ్వం ఎవరిది? భగవంతుడే. అందుకని ఏ రకంగా పూజించినా జ్ఞాన యజ్ఞంలో సముపార్జన, దేవదేవుడైన భగవాన్ని ఏ రూపైనా కొలుస్తూ ఉంటారని చెప్పారు అనమాట. ఇంకా భగవంతుడు ఏం చెప్తారంటే తనే యజ్ఞాలు జరుగుతూ ఉంటాయి కదా, యజ్ఞాలు, క్రతువులు, యాగాలు, పెద్దలకు ఇచ్చే ఆహుతులు, ఔషధము, దివ్య మంత్రం అన్ని కూడా ఆయనే. కొన్ని విభూతులు చెప్తారనమాట 16వ శ్లోకంలో అనమాట. భగవంతుడు అహం క్రతురహం యజ్ఞం స్వదాహమహం ఔషధం మంత్రోహమహమేవాజ్యం అహం అగ్నిరహం హుతం. నేనే క్రతువును, యజ్ఞమును, పూజల కొసగబడే ఆహుతిని, ఔషధాన్ని, దివ్య మంత్రాన్ని అయి ఉన్నాను అని చెప్పి చెప్తారనమాట. ఇవన్నీ కూడా అంటే శ్రీకృష్ణ భగవాన్ కానీ భక్తితో సేవలో నియుక్తమైన వాళ్ళు ఇట్లాంటి వేదాల్లో తెలుపబడిన యజ్ఞాలన్నీ కూడా ఆచరించిన వాళ్ళే అవుతారనమాట. డైరెక్ట్ గా భగవంతుణ్ణి పూజించే వాళ్ళు అనమాట. అది ఇంకా భగవంతుడు ఏం చెప్తారంటే ఒక 16వ శ్లోకంలో, నేను ఈ జగత్తుకి తండ్రిని, తల్లిని, పోషకులను, పితాహమస్య జగతో మాతా ధాత పితామహ వేద్యం పవిత్రం ఓంకారం రుక్సామ యజుదేవచ. ఇక్కడ జగత్తుకు తల్లి, తండ్రి, పోషకుడు మనం చూసాం కదా, ఆయనే పోషించేవాడు అని. మా
బీజం వేసేది ఎవరు? భగవంతుడే. ప్రకృతి భౌతిక ప్రకృతి, భగవంతుడు బీజం వేస్తాడనమాట. అయి ఆ పోషకుడు అయి ఉన్నారు. ఈ జ్ఞాన లక్ష్యం ఆయనే, పవిత్రం చేయువాడు ఆయనే. ఓంకారము ప్రణవ సర్వ వేదేషు మనకు వస్తుంది, ఎక్కడ 7వ అధ్యాయంలో వస్తుంది కదా. ఆయన పవిత్రమైన ఓంకారం ఏది ఉందో ఓం, అది కూడా భగవంతుడే అనమాట. ఋగ్వేదము, సామవేదము, యజుర్వేదం అనమాట. ఎలాగంటే చూద్దాం. ఎందుకంటే ఈ భగవంతునితో మనకి తటస్థ శక్తులం అని చెప్పాం కదా మనం జీవులు భౌతిక స్థితిలో. ఈ ప్రకృతి కారణంగా ఈ జీవుల్లో మనకి దేహ సంబంధంగా ఎవరు ఉంటారు? తండ్రి, తల్లి, తాత, వీళ్ళంతా ఉంటారు. వీళ్ళంతా కూడా ఎవరు? భగవంతుని అంశలే అనమాట. ఆ అంశంలో కూడా కారణోదక శాయి అంటే మనకి ఆ కారణోదక శాయి నుంచి గర్భోదక శాయి నుంచి క్షీరోదక శాయి ఈ విశ్వంలోని అణువున ప్రవేశించుంటారు కదా అందరిలోనూ. అందుకని అందరిలోనూ మనకు కనపడేది పరమాత్మ రూపంలో ఉండేది భగవానుడే, అంశే భగవంతుడే. అంటే మనకి ఆయనే ప్రకృతి, బీజము అన్ని కూడా ఆయనే అనమాట. మన తల్లిదండ్రులే కాక ఈ సృష్టికర్త, పితామహుడు అందరూ కూడా శ్రీకృష్ణుడు అయినప్పుడు ప్రతిదీ మన అంశ ప్రతి ఒక్కటికి శ్రీకృష్ణుడితో సమానమే. అది మనకి 17వ శ్లోకం చెప్తుందనమాట. ఏమనంటే పితాహమస్య జగతో ధాత మాతా ధాత పితామహ. ధాత అంటే అక్కడ సృష్టికర్త అన్నమాట. ఈ రకంగా వేద నియమాలను అవగతం చేసుకుంటే ఎందు ఎవరైతే జిజ్ఞాసులు ఉంటారో వాళ్ళు శ్రీకృష్ణుని అంశే. ఏ రకంగా చూసిందనమాట. ఈ వేద మంత్రాల్లో ప్రారంభ మంత్రం ఉంది కదా ఓంకారం, అది కూడా శ్రీకృష్ణుడు అనమాట. అన్ని శ్లోకాల్లో కూడా వేదాల్లో చెప్పబడేది మొట్టమొదటి ఏ శ్లోకమైన ఓం భూర్భువస్వ అని చెప్పండి. ఓంకారంతో మనకి మంత్రోచ్చారణం మొదలవుతుంది ఏ శ్లోకాల్లో. ఆ ఓంకారం ఎవరు? భగవానుడు అనమాట. ఋగ్వేదము, యజుర్వేదము, సామవేదము ఏది తీసుకున్న అన్ని శ్లోకాల్లో ఓంకారం ప్రధానం అగుటచే అది కూడా శ్రీకృష్ణ భగవానుడే అని చెప్పబడుతుంది అనమాట. మన తర్వాత మనకి 18వ శ్లోకంలో గతిర్భర్త ప్రభు సాక్షి నివాస శరణం సుహృత్ ప్రభవ ప్రళయ స్థానం నిధానం బీజం అవ్యయం. గతిర్భర్త అంటే ఇక్కడ గతి గమ్యము, భర్త భరించువాడు, ప్రభు స్వామి, సాక్షి నివాస స్థలం, శరణం ఆశ్రయం, సుహృత్ సన్నిహిత స్నేహితుడు, ప్రభవ సృష్టి ప్రళయము, స్థానం స్థలము, నిదానం విశ్రాంతి స్థానం, బీజము అవ్యయం నాశనము లేని. అది 18వ శ్లోకంలో 18వ శ్లోకంలో వస్తుంది మనకి. అంటే ఈ గమ్యాన్ని భరించేవాడు ప్రభువు, సాక్షి, నివాసం, ఆశ్రయము, సన్నిహిత స్నేహితుడు భగవంతుడే. మనకి నెక్స్ట్ అధ్యాయము విభూతుల్లో మనకు భగవంతుడి గురించి వస్తుంది ఇంకా వివరంగా. ఆయన యొక్క విభూతులు, ఆయన యొక్క శక్తులన్నీ చూడబోతాం అన్నమాట. సృష్టి ప్రళయము, సర్వానికి స్థానము, నిదానము, అవ్యయ బీజం కూడా భగవంతుడు అయినాడు. అది ఎలాగంటే గతి అంటే మనకి తెలుసు కదా, చేరవలసిన గమ్యస్థానం అన్నమాట. భగవంతుడే మనకు పరమ గమ్యస్థానం. ప్రతి మనిషికి ఉన్న లక్ష్యాన్ని ఆధ్యాత్మిక జగత్తులో నిర్దేశించబడేది ఏది? లక్ష్యం. శ్రీకృష్ణుని తెలుసుకోలేని వాడు ఎక్కడికి పోతారు? తప్పుదో పడతారు కదా. అది అన్న పురోగతికి వెళ్తారు ఆధ్యాత్మిక జగత్తులో. ఆ పురోగతి భ్రాంతి. కాబట్టి ఇతర దేవతలకి ప్రయత్నిస్తుంటారు. చాలా లోకాలు ఉన్నాయి, చంద్రలోకం, సూర్యలోకం, ఇంద్రలోకం, మహాలోకం అని చేరుతూ ఉంటారు. ఆ లోకాల్లో తదుపరి మళ్ళీ మనకి ఈ లోకంలో రావాల్సిందే. వచ్చి చీనే పుణ్యే మధ్యలోకం విశద్దే వస్తూ ఉంటారు అనమాట. అందుకని శ్రీకృష్ణుని దరి చేరాలి అంటే మనం దాకా చూసాం సతతంకి వెళ్తే ఎంత అంటే ఇప్పుడు ఇలాగ మార్గాలన్నీ ఎక్కడికైతే వెళ్తాయి, అక్కడికి వెళ్ళిన తర్వాత ఇంకా పుణ్యాలు చేసి మళ్ళీ తిరిగి మళ్ళీ పుణ్యాలు చేసి భగవంతుడికి వెళ్ళడం అనేది ఎలాంటివంటే మెట్లు ఎక్కడం లాంటిది. ఒక బిల్డింగ్ ఉందనుకోండి, ఆ బిల్డింగ్ కి మెట్లు ఉంటాయి, పెద్ద ఒక 10 అంతస్తుల బిల్డింగ్ లిఫ్ట్ ఉంటుంది. నువ్వు ఎప్పటికీ నీకు శ్రమ, అత్యధిక శ్రమ, మెట్లు ఎక్కడం వెళ్ళడం అనేది శ్రమతో కూడింది, అతి కష్టం మీద పైకి చేస్తారు.
అదే మనకి అక్కడ లిఫ్ట్ ఉపయోగిస్తే భక్తియుత సేవ ద్వారా భగవంతుణ్ణి చేరుకోవచ్చు అన్నమాట. అందుకని శ్రీకృష్ణుని శక్తి పైన అంత ఆధారపడినందుకు ఆయన ఆశ్రయం కోరామంటే అన్ని కూడా ఉంటాయి. కాబట్టి సర్వానికి పరమ నియామకుడైన భగవంతుణ్ణి మనము చేరుకోవాలన్నమాట. ఆయనే కదా అన్నిటికీ ప్రకృతికి అంత దివ్య సాక్షి. మనము ఎక్కడున్నాం, ఎక్కడ నివసించిన ఈ భౌతిక ప్రకృతిలో ఇప్పుడు పలానా దేశంలో మనం ఉన్నాం, ఇలా పలానా లోకంలో ఇక్కడ ఉన్నాం. ప్రపంచంలో ఏదైనా కూడా ఆయన సృష్టి అన్నమాట. ఆయన మనకంతా కూడా పరమ ఆశ్రయము, రక్షణ. అందుకని ఆయన్ని శరణు పొందితే మనకి రక్షణ అవసరమైనప్పుడు ఆయనే సమకూర్చే దేవుడు, మనకి ఆ రక్షణ ఇచ్చే దేవుడు దేవాది దేవుడు శ్రీకృష్ణ భగవానుడు అన్నమాట. అందుకని మన సృష్టికి అతను కారణుడైనందుకే దివ్య జనకుడైనందుకు ఆయన దివ్య స్నేహితుడు. మనకి బంధువు కానీ ఇంకొకరు ఉండరు అంత మంచి దివ్య స్నేహితుడు. భగవంతుడితో ఏదైనా ఎట్లా చెప్పుకోగలుగుతాం? ఆయన ప్రామాణిక ప్రతినిధి ఎవరు మనకి? ఆధ్యాత్మిక గురువు. అందుకని ఆధ్యాత్మిక గురువు ద్వారా ఉండొచ్చు కదా. ఈ సృష్టికి ఆది కారణం కాబట్టే మనకి ఈ తర్వాత ప్రళయం తర్వాత సర్వానికి మళ్ళీ సృష్టించేది ఎవరు? భగవంతుడు అనమాట. అందుకే ఆయన నిదానం, వీటికి నిదానుడు. సర్వ కారణాలకి నిత్య కారణం అనేది ఈ కారణాల చేత వస్తారనమాట. భగవంతుడు అంతా కూడా ఇలా తెలుసుకోవాలన్నమాట. పరమాశ్రయము, రక్షణానికి, దుఃఖ నాశనానికి మనకి రక్షణ కోరేది, రక్షణ ఇచ్చేది ఆయనే. ఆయన సృష్టించింది ఆయనే, దాన్ని లయింపజేసేది ఆయనే అనమాట. అందుకని ఇంత మంచి స్నేహితుడిగా మనకి ఈ భక్తియుత సేవ ద్వారా భగవంతుని పొందగలుగుతాం. కాబట్టి ఆయనే అన్నిటికీ ఆది కారణం. కాబట్టి ఆయనకి సర్వకారణాలకి నిత్య కారణం అని చెప్పబడుతోంది అనమాట బ్రహ్మ సంహితలో. సర్వకారణ కారణం అని చెప్పి ఇక్కడ 19వ శ్లోకంలో ఇక్కడ చూడొచ్చు మీకు. తపామ్యహమహం వర్షం నిగృహామి సృజామి చామృతం చైవ మృత్యుశ్చ సదసచ్చాహమర్చున. తపామ్యహమహం, తపామి అంటే వేడి, తపం అంటే వేడి కదా, తపామి. నేను ఆ దాంట్లో నేను వర్షాన్ని, వేడి నొసుకుతాను, వర్షాన్ని ఇస్తాను. అలాగే వర్షాన్ని నిరోధిస్తాను, కురిపిస్తాను. అమృతాన్ని, అమృతత్వాన్ని, అలాగే మృత్యువును, ఆధ్యాత్మికత్వమును, భౌతికత్వమును నేనే చెప్పి ఓ అర్జున అని 19వ శ్లోకం. ఓ అర్జున, నేను సూర్యుని రూపంలో వేడిమిని ప్రసరిస్తాను, నేనే వర్షమును అవుతాను, కురిపిస్తాను, నేనే అమరత్వమును, మరియు నేనే మృత్యు రూపంలో వస్తాను, నేనే శాశ్వతమైన ఆత్మను, తాత్కాలికమైన పదార్థమును కూడా నేనే అని చెప్తున్నా అనమాట భగవంతుడు 19వ శ్లోకంలో అనమాట. తన ఇప్పుడు మనకి వెలుగు వస్తోంది. ఆ వెలుగు ఎక్కడిది? సూర్యచంద్రులకు ఆ వెలుగు అంతా భగవంతుని దేహ కాంతి. ఆయన వైకుంఠ లోకాలు ఆయన దేహ కాంతి నుంచే ఇవి స్వయం ప్రకాశమానకులు. అక్కడంతా కూడా స్వయం ప్రకాశమే. ఆయన యొక్క కాంతి నుంచే సూర్యుడు ప్రకాశిస్తున్నాడు అన్నమాట. తన దేహ కాంతి, బ్రహ్మజ్యోతి అంతా కూడా ఆయన దేహ కాంతి నుంచే వస్తుంది అనమాట. ఆయన శక్తుల చేతే ఈ ఎలక్ట్రిసిటీ కానీ సూర్యుల ద్వారా ఈ వేడి వెలుతురు వస్తున్నాయి అంటే మనకి ఆయన శక్తి అన్నమాట. ఇప్పుడు వేసవి కాలంలో వర్షం పడదు, మనకి తాపం ఉంటుంది, బాగా వేడి. ఇప్పుడు వేసవి కాలం జరుగుతోంది కదా, వర్షం పడకుండా చేసేది ఆయన ఏమంటారు? వర్షాన్ని నిరోధించే లేదు, శోకము నిరోధించేది నేనే. వర్షాకాలంలో వస్తుంది మనకి శ్రావణం, భాద్రపదం, ఆశ్వీజం, 4 నెలలు వర్షాకాలం ఉంది కదా. ఇప్పుడు ఇది ఎండాకాలం, గ్రీష్మ ఋతువు, తర్వాత వర్ష ఋతువు. ఎండలు ఎలా వస్తాయో అలా వేడిమే ఆయనే, వర్షాలు ఆపేది ఆయనే, కుండపోత వర్షాలు కురిపించేది కూడా ఆయనే అనమాట. మన ఈ జీవిత కాలంలో మన ఆయువుని పొడిగిస్తూ కూడా ఈ ప్రాణశక్తి మనకి ఏదైతే ఉందో అంతిమంలో మన మృత్యువుగా కూడా రావచ్చు. మన 11వ అధ్యాయంలో వస్తుంది, కాలోస్మిలో ఒక శైకులొత్తు అని చెప్పేసి. ఇవన్నీ కూడా ఈ శక్తులంతా ఇలా విశ్లేషించి చూస్తే శ్రీకృష్ణుడికి భౌతికము ఆధ్యాత్మిక మధ్య ఎట్లాంటి భేదం లేదని మనము నిశ్చయించుకోవచ్చు అనమాట. అంటే సత్యము ఆయనే, అసత్యము ఆయనే. ఇక్కడ శాశ్వతమైన సత్యం అంటే ఏమి? శాశ్వతమైన ఆత్మ,
తాత్కాలికమైన సత్యము ఆయనే, సత్యం ఆయనే అని చెప్పచ్చు అనమాట. రెండు ఆయనే. అందుకనే మనకి ఈ ఎవరైతే శుద్ధ భక్తిలో ఉన్నారో, కృష్ణ భక్తి భావంలో ముందుకెళ్ళారో, ఆ సత్యానికి అసత్యానికి ఈ భేదం చూడరు అనమాట. పూర్తిగా ఆధ్యాత్మిక స్థితిలో ఉంటారు. సర్వంలోనూ కృష్ణమయమే, అంత కృష్ణమయం. వాళ్ళకి వాసుదేవ సర్వమితి సమహాత్మ సుదుర్లభం ఆయన కనిపిస్తారు అనమాట. ఎందుకంటే ఆ రెండు కృష్ణుడైనందుకు ఈ సర్వ భౌతిక సృష్టిని కలిగి ఉన్న విశ్వరూపం శ్రీకృష్ణుడే. భౌతిక సృష్టిని తాకనైనా తాకనని చెప్పాడు కదా, మయా తతమిదం సర్వం జగదవ్యక్త మూర్తిద మత్సాని సర్వభూతాన్ని నచాహం తేష్వస్థిత. నేను దాంట్లో లేను అని చెప్పాడు కదా 4వ శ్లోకంలో, ఇదే అధ్యాయంలో. అందుకనే భగవంతుడు ఈ విశ్వమంతా వ్యాపించి ఉన్న భగవంతుడే. మనం ఎలా చూస్తున్నాం? దిగ్భుజమైన మురళి శ్యామ సుందర రూపమున ఆయన బృందావన లీలో నలించింది ఎవరు? ఆ దేవదేవుడైన శ్రీకృష్ణ భగవాన్. అందుకే అచింత్యము, అవ్యక్తమైన నా శక్తులు చూడుము అంటారు ఆయన. పశ్యమే యోగమైశ్వరం. మనకు నిన్న చూసాం నా యొక్క ఈ ఐశ్వర్యమైన. అందుకే భగవంతుణ్ణి అర్థం చేసుకోవాలంటే ప్రామాణిక గురువు ద్వారా వెళ్ళాలి. ఆధ్యాత్మిక స్థితి, ఆ పురోగతికి రావాలంటే మనలో ఉన్న ఈ భౌతిక ఇంద్రియాలతో ఆయన జ్ఞాన నేత్రం అంటే ఇప్పుడు అర్జునుడికి జ్ఞాన నేత్రాలు భగవంతుడు విశ్వరూపం చూడడానికి ఇచ్చారు. మన జ్ఞాన చక్షువులు తెలుసుకోవాలా, మన ఆధ్యాత్మిక రూపమైన భగవంతుణ్ణి పొందగలగాలి అంటే ఇంద్రియ భావంలోంచి బయటికి రావాలి. శాశ్వతుడు నిత్యుడైన భగవంతుణ్ణి మన అంతరంగం ద్వారా మనం దర్శించుకోగలగాలి. అప్పుడు మన అంతఃకరణం ముఖ్యం అన్నమాట. నిర్మల అంతఃకరణం. మన మనస్సు నిర్మలం కావాలి. అదే సతతం కీర్తయంతో యతంత దృఢవ్రత నమస్యంత మా భక్తి నిత్యయుక్త ఉపాసతే. అందుకే భగవంతుడి శుద్ధ భక్తియుక్తలోకి వస్తే మన భగవంతుని అవగతం చేసుకోగలుగుతాం అన్నమాట. ఈ 20 తదుపరి శ్లోకంలో ఏం చెప్తారంటే, ఆ శ్లోకం వచ్చి త్రైవిద్యా మాం సౌమపాపూత పాపా యజ్ఞైరిష్ట్వా స్వర్గతిం ప్రార్థయంతే తే పుణ్యమాసాద్య సురేంద్రలోకం వస్నంతి దివ్యాన్ దివి దేవ భోగాన్. ఇంకా తదుపరి ఎవరెవరు ఏం చేస్తారు, భగవంతుని ఎలా అర్చించగలుగుతారు? వేదాలని పూజిస్తూ ఉంటారు కదా ఇంకా కావాలని. అంటే హెవెన్కి ఎలా వెళ్తారు? స్వర్గానికి. స్వర్గలోకాలను కావాలని కోరుకునే వాళ్ళు, వేదాధ్యయనం చేసేవాళ్ళు, అలాగే అక్కడ స్వర్గలోకాల్లో ఉండే అన్ని అవి కావాలని చేసేవాళ్ళు పరోక్షంగా ఎవరిని? ఆ వేదాల ద్వారా. వేదాల్లో తెలుసుకోదగింది భగవంతుడే. 15వ అధ్యాయంలో వస్తుంది 15వ శ్లోకం, సర్వస్య చాహం హృది సన్నివిష్టో అని. ఆ వేదాలు చెప్పబడింది భగవంతుని చేతనే. వేదాల ద్వారా తెలుసుకోగోరేది భగవంతుడిని. వేదాలు చెప్పింది భగవంతుడే. అందుకని వేదాధ్యయనం చేయవాళ్ళు, ఆశించే వాళ్ళు ఇండైరెక్ట్ గా భగవంతుని పూజించే వాళ్ళే ఎవరైతే వేదాలు చదువుతున్నారో అనమాట. ఇప్పుడు భక్తియుత సేవ అనేది డైరెక్ట్ భగవంతుని పొందగలిగేది అనమాట. అది ఇక్కడ ఈ పాప ఫలాల నుంచి పవిత్రులే అట్టి వాళ్ళు పుణ్య ఇంద్రలోకంలో జన్మించి దేవభోగాలను అనిపిస్తారు కావాలంటారు. 2వ అధ్యాయంలో చూస్తూ ఉంటారు మనకి ఎలాగా వెళ్ళాలి, యజ్ఞాలు చేసిన వాళ్ళు ఎక్కడికి వెళ్తారు అని చెప్పేసి అన్నమాట. అందులో త్రైవిద్య అంటే ఆ 3 వేదాలు ఉన్నాయి కదా, సామవేదం, యజుర్వేదం, ఋగ్వేదాలు అనమాట. ఇవి ఆ 3 వేదాలని మీరు సహజంగా అక్కడక్కడ వినుంటారు. మీరు బ్రాహ్మణులు ఎవరైతే ఈ 3 వేదాలు అధ్యయనం చేస్తారో త్రివేదిని కూడా పెట్టుకుంటారనమాట. ఈ వేదాల్లో ఈ జ్ఞానం తెలుసుకున్న త్రివేది అనే వాళ్ళకి ఆ జ్ఞానం మీద చాలా ఆకర్షణ కలిగిన వాళ్ళకి అసలు సంఘంలో చాలా మర్యాద ఉంటుంది. త్రివేదులకు వేదాలు చదివాడని. కానీ ఆ వేదాధ్యాయం ఒక అంతిమ ప్రయోజనం తెలుసుకోవాలి. వాటిలో యజ్ఞయాగాదులు చేస్తే స్వర్గలోకాలకు వెళ్తారు. స్వర్గంలో ఏమున్నాయి? భోగభూమి, భోగించడం తప్ప. కానీ ఆ వేదాల యొక్క అంతిమ ప్రయోజనం, ఫైనల్ ఏం చేయాలి అనేది తెలిసినే. అది చాలా మందికి ఎంత త్రివేది వేదాలు చదివినా దాని యొక్క ఫైనల్ గోల్ ఏమి, వేదాల్లో ఏం చెప్పబోతుంది అంతిమంగా అంటే దేవాది దేవుడైన భగవంతుని చేరుకోగలడం అంతిమ లక్ష్యం అనేది విస్మరిస్తున్నారు. కేవలము వాటి యొక్క మాం పుష్పితాం వాచం అంటారు భగవంతుడు మనకి 42వ శ్లోకంలో, అక్కడ మన 2వ అధ్యాయంలో. అట వేదాల యొక్క పుష్పిత వాక్కులచే ఆకర్షితులు కాకూడదు చూపిస్తాయి రకరకాలైన
ఇంత భోగాలు ఉన్నాయి, ఇంత సుఖాలు ఉన్నాయి, స్వర్గలోక సుఖాలు. అక్కడికి వెళ్ళడం కాదు, వేదాలను అర్థం చేసుకుని ఆయన చెప్పిన చరమ లక్ష్యమేమి భగవంతుణ్ణి చేరుకోగలగడం అన్నమాట. అవి వేదాల ప్రయోజనం అన్నమాట. ఈ అంటి ప్రయోజనం తెలియని వాళ్ళే వేద పండితులు నేటి కాలాల్లో చాలా మంది ఉన్నారనమాట. ఆ త్రివేదులకి ఇక్కడ వేదాల్లో చెప్పబడిన సకామ కర్మల పట్ల మొగ్గు చూపేవాళ్ళు. కర్మ, నిష్కామ కర్మ, కర్మ, వికర్మ, సకామ కర్మ అంటే ఫలితాన్ని ఆశించే. ఒక యజ్ఞం చేస్తాం మనం ఏదన్నా, ఇప్పుడు కూడా శాంతి యజ్ఞాలు చేస్తూ ఉంటారు లోక కళ్యాణం కొరకు. నైమిషారణ్య ఋషులు 1000 సంవత్సరాల పాటు రాబోయే కలియుగంలో జనుల కోసం అని చెప్పి ఒక సతరయాగము మొదలు పెట్టింటారు. అప్పుడే సూత గోస్వామి వెళ్ళి వాళ్ళకి భాగవతాన్ని నైమిషారణ్య ఋషులకు బోధిస్తారు. ఏ ప్రతిఫలం ఆశించకుండా కేవలం జనుల కోసం చేసేది కామకర్మ. అట్లా సకామ కర్మ లాభాల కోసం చేసేట్టు మొగ్గు చూపేవారు. భగవంతుని యజ్ఞ యాగాదులతో పూజిస్తారు, ఇండైరెక్ట్ గా పూజ చేయడం. ఆ యజ్ఞశేషమైన ఈ సోమరస పానం చేయడం ద్వారా పాపాలన్నీ పోయి పవిత్రులైన వేరు స్వర్గలోకాలకు మాత్రమే ఆశిస్తారన్నమాట. అలాగా వాళ్ళ పుణ్యకర్మల ఫలంగా వెళ్ళి ఈ స్వర్గాల్లో ఎంజాయ్ చేస్తూ ఉంటారన్నమాట. అది ఇక్కడ చెప్తున్నారు. ఎందుకంటే నిజమైన ఈ వేదాలు చదివిన త్రివేదులైతే వీటన్నిటికీ ఆశించకుండా భగవంతుని చరణ కమలాలని శరణం పొందితే ఆయన ప్రీత్యర్థమే భక్తియుత సేవలో యుక్తులై ఉంటారన్నమాట. భక్తి యోగం ఎలా ఉంది? నిరంతరం హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే మహామంత్రాన్ని జపించడంతో అదే సమయంలో భగవంతుణ్ణి అవగతం చేసుకోవడానికి ప్రయత్నించాలి. మహాభాగవత శ్రవణం ఉంది, నిత్యం భాగవత సేవయ. మనకి శుద్ధ భక్తుల సాంగత్యం ఉంది, ఎన్నో కీర్తనలు. అదే అందుకని ఈ వేదాధ్యయన పనులు వెళ్ళే మార్గం కాకుండా స్వర్గలోకాలు ఇక్కడికి వెళ్లకుండా సుఖాలను అనుభవించకుండా భక్తితో సేవ ద్వారా భగవంతుని పొందడానికి ప్రయత్నించాలన్నమాట. ఈ అధ్యాయంలో చెప్పేది ఆ యాగాల వలన, క్షమించాలి, ఈ శ్లోకంలో యజ్ఞయాగాదుల వలన ఎక్కడికి వెళ్తారు, ఏమి ఫలం పొందుతారు అనేది ఇక్కడ చెప్పబడుతుంది అన్నమాట. ఇంకా ఇంకా అక్కడికి వెళ్ళిన వాళ్ళు ఎలా ఉంటుందంటే తేతం పుక్త్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మధ్యలోకం విశంతి ఏవం త్రయీ ధర్మమను ప్రపన్నా గతాగతం కామ కామాల బంతే. వాళ్ళు తేతం భుక్త్వా స్వర్గలోకం విశాలం, అక్కడంతా అనుభవించి ఆ స్వర్గలోకంలో ముందు శ్లోకంలో చూపించినది విశాలమైన విస్తృతం. క్షీణే పుణ్యే, ఆ పుణ్యఫలం అయిపోయింది, ఎంతవరకు అనుభవించగలుగుతాడు? నువ్వు చేసుకునే పుణ్యం వరకు అనమాట. అది అయిపోతేనే మళ్ళీ మర్త్యలోకానికి రావాల్సిందే. స్వర్గలోకం యొక్క విశాలమైన భోగములు అనుభవించుటచే వారి పుణ్యఫలం అంతా తరిగిపోయిన తర్వాత వారు తిరిగి భూలోకానికి వస్తారు. ఈ విధంగా భోగ వస్తు ప్రాప్తికై వైదిక కర్మకాండలు ఆచరించే వారు భూలోకానికి పదే పదే వచ్చిపోతూ ఉంటారనమాట. క్షీణ పుణ్య మర్త్యలోకం ఏవం త్రయీ ధర్మం అనుప్రపన్న అంటే 3 వేదాల సిద్ధాంతాలని ఆచరిస్తూ గతాగతం కామకామ లభంతే అంటే మృత్యువు మరియు జన్మము ఇంద్రియ భోగాలకి కోరుతూ పొందుతూ ఉంటారనమాట. త్రివేదాల నియమానుసారం ఎలాగా ఇంద్రియ భోగాన్ని వాంఛించే వాళ్ళు కేవలము జనన మరణాలనే పొందుతూ ఉంటారనమాట. అది ఇక్కడ చెప్పబడుతోంది. అంటే ఈ ఊర్ధ్వలోకాలకు పోయిన వాళ్ళు ఆయుష్ ఉంటుంది బాగా, ఇంద్రియ భోగాలకు అధికమైన వసతులు ఉన్నాయి, అంతా అక్కడ ఉంటారా? అక్కడ ఉండేకి అనుభూతి ఏదో ఒక రోజు మళ్ళీ రావాల్సిందే, పుణ్యకర్మ ఫలం అయిపోతాయి అనమాట. అది వేదాంత సూత్రాల్లో కూడా చెప్పబడింది అనమాట. అంటే ఏమైనా జన్మాద్యస్య యతోన్వయాది ఇతరత అంటే మనకి సంపూర్ణ జ్ఞానముని అంటే సాధించినట్టు వాడు సర్వజ్ఞుడు, సర్వస్వతంత్రుడు, సర్వకారణాలకు కారణుడైన శ్రీకృష్ణ భగవాన్ని అవగతం చేసుకోవటంలో అసలుకి ఎవరైతే విఫలం చెందుతారో అసలు జీవితం లక్ష్యము తెలుసుకోలేరన్నమాట. వాళ్ళు ఏం చేస్తారు, ఇట్లా క్షీణే పుణ్య మధ్యలోకం విశంతి. మధ్యలోకం అంటే మన భూలోకం, కిందికి వస్తూ ఉంటారు, మళ్ళీ పైకి వెళ్తుంటారు. రంగులట్నం ఉంది, ఎక్కుతాం, పైకి ఎక్కినప్పుడు ఎంతో అద్భుతంగా కనపడుతుంది అన్నమాట. కింద ప్రపంచం కొద్దిగా కనపడుతుంది, మళ్ళీ కిందికి రావాల్సింది కదా రంగులట్నం లాగా, పైకి కిందికి
లోకానికి ఉద్ధరించబడుతూ ఉంటారు, మళ్ళీ కిందికి చేరుతూ ఉంటారు. అందుకని అసలు మళ్ళా మనుషుడు కిందికి రావాల్సిన అవసరమే లేని ఆధ్యాత్మిక లోకము పొందలేరు. వాళ్ళు కిందికి పైకి తిరుగుతూ ఉంటారు. కాబట్టి అనుభవించేదానికి ఈ జ్ఞానానంద పూర్ణమైన నిత్య జీవనాన్ని అనుభవించేదానికి ఆధ్యాత్మిక లోకానికి పొంది తిరిగి దుఃఖకరమైన ఇది భౌతిక స్థితికి రాకుండా ఉండాలంటే ఏం చేయాలి అనేది మనము చూద్దాం. చాలా చాలా అద్భుతమైన శ్లోకం అండి ఇది. అనన్య చింతయంతో మాం ఏ జన పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. కానీ నా దివ్య రూపమునే స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమై నాయందే మనస్సు నిలిపిన వారికి లేనిదేదో సమకూర్చి పెడతాను, మరియు ఉన్నదాన్ని సంరక్షిస్తాను. భగవంతుడు ఈ శ్లోకం ఏం చెప్తోందంటే, అనన్య చింతయంతో మాం, అనన్యం ఇతర లక్ష్యమేమీ లేని వారై, లక్ష్యము ఉండదనమాట. ఏది వారై చింతయంత ధ్యానించుచు, భగవంతుణ్ణి ధ్యానిస్తూ చింతయంత మా నన్ను ఏ ఏ జనులు పర్యుపాసతే శ్రద్ధతో అర్చిస్తారో తేషాం వారి యొక్క నిత్యాభియుక్తానం అంటే ఎల్లప్పుడూ భక్తి యందు స్థిరులైన యోగక్షేమం యోగ అవసరములను క్షేమం రక్షణమును వహామి వహింతును అహం నేను అని చెప్తున్నారు. అనన్య ఇతర లక్ష్యమేమీ లేని వారై, అనన్య భక్తి అంటుంటాం కదా. ఇలాగా ఒక మనము ఈ పురాణాల్లో మనం చూసాం, ప్రహ్లాదుడు ఎటువంటి భక్తుడు, ఆయన ఒకసారి నారాయణ భక్తిలో ఉన్నాడు అని తెలియగానే తండ్రి అయిన హిరణ్యకశిపుడు గర్భంలోనే ఎవరి సాంగత్యంతో అంత భక్తి వచ్చింది, నారద మహాముని గర్భంలోనే బోధించాడు, విన్నాడు. ఆ భక్తిలో ఉన్నప్పుడు ఉండమ కాకుండా కీర్తించాడు. ఆయనకి గురుకులం పంపించినప్పుడు అక్కడ వాళ్ళ గురువుల దగ్గర ఇతర రాక్షస బాలులకు అందరికీ కూడా భక్తి ప్రచారము చేశారు. అలా అది తండ్రి పెట్టే హింసలు ఎటువంటివి ప్రహ్లాదుడికి, ఒక నీటిలో తోయించిన, ఒక అగ్నిలో కాల్చిన, ఏనుగుల చేత తొక్కించాలని చూస్తున్నారు. ఆయన శరీరం ఇంత కూడా కందలేదు, ఇంత చిన్న దెబ్బ కూడా తగలలేదు. ఎందుకు? ఆయన దేహం కాదు, ఆయన లక్ష్యము సతతం కీర్తయంతో నిరంతరం అనన్యమైన భక్తిలో ఆ భగవంతుణ్ణి ధ్యానిస్తూ ఉన్నాడనమాట. ఎందుకంటే ఈయన చేరుకోవడమే భగవంతుణ్ణి కృప ఎలా లభించింది, అనన్య భక్తి చేత అనమాట. ఇంకా ఆయన ఆ స్టేజ్కి వెళ్ళడం అనేది ఇంకో చిన్న కథ ద్వారా చెప్పుకోవచ్చు మనం. ఒక భక్తుడు ఉంటాడు, బాగా భక్తిలో ఉండి ఉండి వృద్ధుడై ఉంటాడు. వృద్ధుడైనప్పుడు భక్తియుత సేవ చేయలేదు కదా వృద్ధాప్యంలో, అవి చేయలేక ఆయన కూర్చుని భగవంతుణ్ణి మానస పూజ చేసేవాడు అనమాట. ఆ మానస పూజ ఎలా ఉండేది, ఆయనకి భగవంతునికి మనం నిత్యం ప్రసాద వితరణ చేయాలి కదా. చూసాం కదా ప్రసాద వితరణ, ఆయన కృష్ణ ప్రసాదం స్వీకరించడం వల్ల అపవిత్రమైన ప్రసాదం, ఎంత మనకి ఆరోగ్యమే లభించడం కాదు, ఆయన భగవంతుడికి అర్పించే భక్తులు ఆ ప్రసాదాన్ని స్వీకరిస్తాడు. అలాగా ఆయనకి అర్చన ఎలా చేస్తున్నట్లుగా, ఆయన అర్చామూర్తికి అర్చన చేస్తున్నట్లుగా ఆయనకి సకల బంగారు పాత్రలో అన్ని నదుల నుంచి నీళ్ళు తెచ్చి ఆయనకు అర్చన చేస్తున్నట్లుగా, ఫలపుష్పాదాలు పెడుతున్నట్లుగా, ఇలాగా మానస పూజ చేస్తూ తన్మయత్వం చెందేవారు అనమాట. ఆ వృద్ధుడైన బ్రాహ్మణుడు వృద్ధాప్యంలోకి వచ్చాడు కదా, తనకి పాపము భగవంతుణ్ణి సేవించే శక్తి లేకపోయిందనమాట. శక్తి లేనందుకు అలా మానస పూజలోనే ఎంతో తాదాత్మ్యం పొందేవాడు. సరే, అంతవరకు అర్చన అయిపోయింది, ఇంకా ప్రసాదం పెట్టాలి కదా. ఎంత పెద్ద పాత్రలో వేడి వేడి పాయసం వండినట్లుగా అతను భావనలో ఉంటాడు అనమాట. సరే, ప్రసాదం వండాడు, అది తీసుకెళ్ళి భగవంతునికి నివేదనం చేయాలి కదా. నివేదనం చేసేటప్పుడు వెళ్తాడు, వెళ్ళి ఆయనకు పెడుతూ ఉంటే ఏమవుతుంది, అది తర్వాత అంత వేడి పాయసం కదా, మా గోపాలకృష్ణుడికి
నువ్వు ఏమన్నా కాలుతుందేమో, వేడే చల్లారి నాకు పెట్టాలి కదా అని చెప్పి వేలు పెట్టి చూస్తారు అనమాట. ఆయన ఉన్నాడా, అదే మానసిక పూజ కదా ఇది. కానీ నిజంగా ఆ వేలు కాలి చుర్లని ఎర్రగా అవుతుంది. కళ్ళు తెచ్చి చూసేసారు అనమాట. భగవాన్ అంతా చూస్తుంటాడు. ఎక్కడ వైకుంఠంలో లక్ష్మీదేవి ఉంటుంది, ఆయన పక్క పక్క నవ్వుకుంటూ ఉంటాడు చిరునవ్వు. ఏమి స్వామి ఆ మందహాసానికి కారణము అని అడుగుతుంది లక్ష్మీదేవి. ఆయన వివరంగా చెప్పి తన భటులను పంపించి, విష్ణు దూతలు భటులను పంపించి వాళ్ళని ఆయన్ని పిలిపించుకుంటాడు వైకుంఠాన్ని. అది శుద్ధ భక్తి. అనన్యా చింతయంతో మా ఆయన్ని ఇలా చింతించగలగడం వల్లనే ఆయనకి నా అభిజానంతి ఎరగలేదనమాట ఆయన్ని. సరే, ఇక్కడ చింత ధ్యానిస్తూ నన్నే ఏ జన పరిపాసతో శ్రద్ధతో అర్చిస్తారో వాళ్ళ యొక్క యోగక్షేమాలు. సరే, ఈ కృష్ణ భక్తి భావం లేకుండా ఈ క్షణమైన జీవించలేని వాళ్ళు ఎలా ఉంటారు వాళ్ళు? ఇంకా సరే, ఇక భగవంతుని భక్తితో సేవ ఎందు చింతించకుండా ఎలా ఉన్నారనే దానికి మనకు నవవిధ భక్తి మార్గాలు ఉన్నాయి. ఆ భక్తి మార్గాల్లో శ్రవణం కీర్తనం, విష్ణు నామస్మరణం, పాదసేవనం, అర్చనం, దాస్యం, వందనం, సఖ్యమాత్మ నివేదన. మనకి 9కి 9 ఉదాహరణలు కూడా మీరు తెలుసుకుంటారు. ఈ శ్రవణం, మనకి ఆ శ్రవణము నిరంతరము ఎవరు శ్రవణం చేసింది? ఈ మనకి సుఖదేవ గోస్వామి గారు భాగవత శ్రవణం చేశాడు కదా. పరీక్షిత్ మహారాజు కీర్తించాడు సుఖదేవ గోస్వామి. స్మరణం, ప్రహ్లాద మహారాజు నిరంతర స్మరణం, వందనం, అడుగడుగున వందనాలు అర్పించింది ఎవరు? పాదసేవనం. మనకి లక్ష్మీదేవి నిరంతరం ఆయన పాదాలను సేవిస్తూ ఉంటుంది. అడుగడుగునా వందనాలు అర్పించినది అక్రూరుడు. హరే కృష్ణ. హరే కృష్ణ. ఈ భగవంతుణ్ణి ఇలాగా వర్చనము, అన్న వందనము, దాస్యము, దాస్యభక్తికి మనకి రామాయణము, శ్రీరామచంద్రుడు రామాయణము అనగానే మనకు గుర్తొచ్చేది దాస్యభక్తుడు. హనుమంతుడు గుర్తొస్తాడు. ఆయన ఎంత సేవ చేశాడనేది దాస్యభక్తులో తెలుసు. అహంకారాన్ని ఎక్కడ చూపించాలి, నిత్యాహంకారాన్ని ఎక్కడ చూపించాడు? నేను రామభక్తుణ్ణి చెప్పేసి లంకనే దహించగలిగాడు అనమాట. ఇలాగా మన భక్తుల్ని చెప్పుకుంటారు. ఈ భక్తి అయితే సేవ ఎందో వాళ్ళు భక్తులంతా కూడా నిరంతరం ఇందులో ఏ మార్గాన్ని అయినా కన్నా వివిధ భక్తి మార్గాలు అనుసరించి ఆయన గురించి చింతిస్తూ ఉండడం అనేది అది సతతం చింతయంతో, అనన్య చింతయంతో అనమాట. అది మాం ఏ జన పరిపాసతే, ఏ జన, ఈ జనులు ఎవరైతే శ్రద్ధతో అర్చిస్తారో వాళ్ళు వాళ్ళ కర్మలన్నీ ఇప్పుడు ఎలాగైతే ఈ చేస్తూ ఉన్నారో నవవిధ భక్తి మార్గాలు అవన్నీ కూడా సర్వ మంగళదాయకములైనవి అనమాట. ఆధ్యాత్మిక శక్తి పూర్ణాలైనటువంటి అలాగా ఆత్మానుభవంలో భక్తుని పూర్ణం చేసేది. తద్వారా భగవంతుణ్ణి సాహచర్యం పొందడమే వాళ్ళదేంటిది, వాళ్ళ ఏకైక కోరిక ఏముంటుంది? భగవంతుని సాహచర్యం పొందాలన్నమాట. అదే వాళ్ళది. దేశాం నిత్యాభియుక్తానం, ఎప్పుడు భక్తి అందే స్థిరులై ఉంటారు ఇవి శుద్ధ భక్తులు అనమాట. చైతన్య మహాప్రభు ఎలా ఉంటారు? ఆయన ఎప్పుడు హరే కృష్ణ మహామంత్ర జపం ద్వారా ఆయన నిరంతరము భగవంతుణ్ణి కీర్తిస్తూ ఉంటారనమాట. అట్లా ఆయన సాహచర్యం పొందడం అనేది అట్లా వారు నిస్సందేహంగా భగవంతుని ఎట్టి కష్టం లేకుండా చేరుతారు. ఇది యోగం. యోగక్షేమ మహామ్యహం. యోగం అంటే ఏంటి? భగవంతుని చేరగలగడం అనమాట, ఎట్టి కష్టం లేకుండా యోగం. ఆ భగవంతుని కరుణ చేత తిరిగి రాడు ఈ భౌతిక జీవనంలోకి అనమాట. క్షేమం ఏం చెప్తుంది ఇక్కడ? క్షేమం అంటే భగవంతుని కృపాపూర్ణమైన రక్షణ. ఇక్కడ రక్షణ నరసింహ భగవానుడు, శ్రీకృష్ణ భగవానుడు నిరంతరము ప్రహ్లాదుని రక్షిస్తూనే ఉన్నాడు. యోగం ఏంటి? భగవంతుని భక్తి చూపించడం, ఆయన కలవడం. ఆ కృప, ఆయన యొక్క కృపాపూర్ణ రక్షణం అనేది, కృపతో కూడిన రక్షణం అనేది క్షేమం. మన క్షేమాలు ఆయనే విచారిస్తూ ఉంటారు. అంటే
యోగం ద్వారా ఈ కృష్ణ భక్తి రసభావాన్ని పొందేదానికి భక్తులకి తోడ్పడే శ్రీకృష్ణ భగవానుడు ఎప్పుడైతే మనం యోగం ద్వారా ఏం పొందగలుగుతున్నాము? శుద్ధ భక్తియుక్త సేవ ద్వారా భగవంతుణ్ణి పొందగలుగుతున్నాం అన్నమాట. ఆ భక్తులకు తోడ్పడే శ్రీకృష్ణ భగవానుడు సంపూర్ణ కృష్ణ భక్తి రస భావుడైన పిమ్మట ఇక్కడ మనం తిరిగి రాకుండా రక్షణ ఇస్తారనమాట. మనల్ని చూసుకుంటాడు. ఇవ్వడం అనేది మళ్ళీ క్షీణే పుణ్యం మొత్తం లోకం విశంతి ఇక్కడ రాదు. శుద్ధ భక్తులకి శుద్ధ భక్తియుక్త సేవలో ఆయన యోగం ద్వారా ఆయన్ని నవవిధ భక్తి రస విధానాల్లో ఆయన చేరుకోగలిగితే తిరిగి రాకుండా భగవంతుడు చూసుకుంటాడు అనమాట. దివ్య రూపాన్నే స్మరిస్తూ శ్లోకం చెప్తే ఈ దివ్య రూపాన్ని స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమైన ఆయన్నే మనస్సు నిలిపిన వారికి లేని దేవత సమకూర్చి పెడతాను, వారికి ఉన్నదాన్ని సంరక్షిస్తాను. అది యోగక్షేమం మహామేహం అన్నమాట. హరే కృష్ణ. ఓకే, ఒక్కొక్క కథ చూసుకోవచ్చు మనము. భక్త ధ్రువుడు, భక్త ప్రహ్లాదుడు, పూర్వాచార్యుల దగ్గర ఉన్న ఇందాక ఒక బ్రాహ్మణ భక్తుడిని చూశాం కదా. అలాగే అన్య దేవతలకు భక్తులైతే ఏప్యన్య దేవతా భక్త యజంతే శ్రద్ధయాన్వితాః తేపి మామేవ కౌంతేయ యజంత్య విధి పూర్వకం. అక్కడ ఏం చెప్తారంటే అన్య దేవతలకు భక్తులై వాళ్ళని శ్రద్ధతో పూజించేవారు అవిధి పూర్వకంగా భగవంతుని పూజించేవారు అవుతారనమాట. ఎందుకంటే ఇతర దేవతల భక్తులకి ఉంటారు కదా, దేవతార్చనం నందు నియుక్తులైన వారు చేసే అర్చనము భగవంతునికే పరోక్షంగా అర్చించబడిన వాళ్ళకి ఏమంటే అది అవిధి పూర్వకంగా, అది విధిపూర్వకం కాదు. విధిపూర్వకంగా అంటే భగవంతుని డైరెక్ట్ గా పూజించగలగడం. అది ఎలాగా? ఇతర దేవత భక్తులు పూజ చేయడంలో శ్రద్ధతో చేస్తున్నా కూడా భగవంతుణ్ణి ఇండైరెక్ట్ గా పూజిస్తూ ఉన్నట్లు అనమాట. అంటే పరోక్షంగా అర్పించినా కూడా వాళ్ళకి మందబుద్ధులు అంటారు భగవంతుడు వాళ్ళని. ఎలాగంటే ఇప్పుడు చెట్టుకు నీరు పోయాలంటే మనము వేరుకు నీరు పోస్తే కదా చెట్టుకు అందుతుంది. కొమ్మల్ని తడిపితే, ఆకులను తడిపితే పోసి చెట్టు మొదలకి నీరు పోయలేదనుకో జ్ఞానం లేని వాడు అనుకుంటారు. అంటే నియమ పాలన సరిగ్గా నియమాలను ఆచరించలేని వాడిగా చెప్తారనమాట. అదే విధంగా ఇంకోటి చెప్పుకోవచ్చు. మనకి ఆహారం అందాలంటే మనము మన చేతులకి, మన కళ్ళకి, మన మొహానికి ఇది ఆహారం పెట్టలేం కదా. ఉదరంకి చేరాలంటే మౌత్ ద్వారా తీసుకున్న ఉదరానికి చేరుతుంది. మనకి ఉదరానికి ఆహారం అందించామనుకోండి, ఆ ఉదరంలో ఆహారం ఏమవుతుంది? జీర్ణమవుతుంది. జీర్ణమైనప్పుడు వీటికి ఇప్పుడు మన చేతులు కదులుతున్నాయి, మనం నడుస్తున్నాం, భక్తితో సేవ చేస్తున్నాం. ఈ శక్తి అంతా ఎక్కడి నుంచి వస్తుంది? మనకి ఆహారం స్వీకరించడం వల్ల, ఆహారము ఉదరానికి అందజేయడం వల్ల అనమాట. అలా అందించడం వల్ల మన దేహంలో ఇంద్రియాలన్నీ కూడా సేవించాలంటే పోషింపబడతాం కావుతుంది అనమాట. ఇప్పుడు దేవతలు ఎవరు? ఆయన యొక్క కార్యనిర్వాహక వర్గం, భగవంతుడికి అంగాలు దేవతలంతా కూడా. ఎలాగైతే ఒక ప్రభుత్వం ఉంటుందో, ఆ ప్రభుత్వంలో ఒక మంత్రి ఉన్నాడు అనుకోండి, చీఫ్ మినిస్టర్, ఆయన ఒక్కడే చేయలేడు కదా. చేయలేడని కాదు, చేయగలడు. కానీ ఆయన దగ్గర కొంతమందిని పెట్టుకుంటారు. అలాగే అధికారులు ప్రభుత్వంలో రకరకాల అందరూ అధికారులు ఉంటారు, ప్రభుత్వం ఉంటుంది. ప్రభుత్వం భగవంతుడైతే అధికారులు మిగతా వాళ్ళంతా కూడా ఆయన ఆర్డర్స్ నెరవేర్చే వాళ్ళు అనమాట, నిర్దేశకులు. జనులు గవర్నమెంట్ ఇచ్చిన, ప్రభుత్వం ఏర్పరిచిన ఏవైతే మనకి డిక్లేర్ చేస్తుందో, శాసనాలు చేస్తూ ఉంటుంది కదా, కొన్ని స్కీములు ఇస్తూ ఉంటారు, అవి అనుసరిస్తారు. కానీ ఈ అధికారులు ఎవరైతే ఉన్నారో, ఆయన దగ్గర పనిచేసి జీతానికి ఉంటారో, వాళ్ళు ఏ శాసనం సొంతంగా చేయలేరు ఆ శాసనాలు. ఎందుకంటే అవి వ్యక్తిగత శాసనాల్ని ఆచరించలేరు అనమాట. అదే విధంగా ప్రతి ఒక్కరూ భగవాన్నే అర్చించాలన్నమాట. తద్వారా మిగతా వివిధ అధికారులు, నిర్దేశకులందరూ కూడా అప్రయత్నంగా సంతృప్తి నొందుతారు. ఎలాగైతే నీరుకి మనం చెట్టుకి వేరుకు నీరు పోస్తే మిగతా ఆకులన్నీ చూడండి, ఒక చెట్టు ఉంటుంది, 2 రోజులు నీళ్లు పోయకపోతే వాడిపోయి ఉంటుంది. నీళ్లు పోయగానే ఆకులన్నీ కూడా
తేజవంతమవుతాయి, వికసిస్తాయి. మళ్ళా ఇలా వాలిపోయిన చెట్టు కూడా కొద్దిగా ప్రకృతి కూడా చూస్తుంటారు, అంతా కూడా ఎండాకాలం వచ్చేసరికి దుమ్ము కొట్టుకుపోయి వాడిపోయి ఉంటాయి. తొలకరి వాన పడగానే గడ్డి కూడా వస్తుంది. అలాగే చెట్లన్నీ కూడా ఫ్రెష్గా అవుతాయి, పచ్చదనం వస్తుంది అనమాట. అలాగా అందుకే ఈ అధికారులు ఎవరైతే అంటే విద్యుత్ దేవతలు, నిర్దేశకులు, ప్రభుత్వ ప్రతినిధులుగా తమ కార్యములందున వాళ్ళకి నియుక్తులైతే వారికి లంచం ఇవ్వడం లాంటిది అనమాట. పూజించడం అనేది లంచం ఇచ్చి పని చేసుకోవాలని వెళ్తూ ఉంటారు, ఆ పని అవుతుంది, కానీ అది అవిధి పూర్వకం అని ఇక్కడ మనకి 23వ శ్లోకం చెప్తుంది అనమాట. అంటే అనవసరమైన అన్య దేవతార్చాన్ని భగవంతుడు ఒప్పుకోడు అనమాట. అది అనన్య ఇదే అసలైన అర్చనం అనేది మనకి ఇక్కడ దీంట్లో ఈ శ్లోకంలో చెప్తోంది అనమాట, చెప్పబడుతుంది. అన్యా చింతయంతో మాం ఏ జనా పరిభాసతే ఏషాం నిత్యాభియుక్తానాం యోగక్షేమం మహామహం. రాజవిద్య రాజగుహ్యం అంటేనే మనకి శుద్ధ భక్తియుత సేవ, దీన్ని ఆచరించగలగాలన్నమాట. హరే కృష్ణ. ఈ రోజుకి ఇంతటితో ఆపుతాము. తదుపరి క్లాసు మీకు సోమవారం ఉంటుంది.